8월 6일 화요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 해에 오신 여러분을 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 고린도 후서 1장 19절에서 20절 말씀입니다. 제가 읽겠습니다. 너희 가운데 전파된 예수 그리스도는 예 하고 아니라 함이 되지 아니하셨으니 그에게는 예만 되었느니라. 하나님의 약속은 얼마든지 그리스도 안에서 예가 되니 그런즉 그로 말미암아 우리가 아멘하여 하나님께 영광을 돌리게 되느니라. 아멘. 하나님 말씀이십니다. 오늘 우리는 예 하시는 하나님, 예스라고 하시는 하나님이라는 제목으로 함께 묵상을 나누겠습니다. 복음의 메시지를 어떤 단어보다 잘 표현해 주는 말이 있다면 예일 것입니다. 하나님은 인간에게 예라고 하십니다. 또한 인간도 하나님께 예로 화답합니다. 히브리어로 예는 아멘입니다. 풍부한 의미가 암시된 말입니다. 이는 확고하고 견실한 흔들림이 없는 상태를 가리킵니다. 완전히 못이 바뀌어서 분명한 상태이죠. 하나님은 아멘이십니다. 확실하고 신실하고 틀림없는 분입니다. 하나님이 아멘이시기에 우리도 아멘하며 살아갈 수 있습니다. 믿음으로 살아갈 수 있습니다. 그리스도 안에서 우리에게 예스라고 하시는 하나님께 우리도 마땅히 예라고 해야 합니다. 그리하여 우리를 구속하신 하나님과 확실히 맺어지는 우리가 되어야 합니다. 복음의 메시지를 예스라는 단어로 이렇게 오늘 우리가 묵상을 나누었는데요. 이 깊은 의미는 아마도 하나님의 그 변함없는 사랑과 우리를 향한 구원, 그리고 태초부터 지금까지 우리를 향한 하나님의 그 열심, 하나님의 우리를 구원하고자 하는 하나님의 그 열심이 확실한 예스, 아멘이라는 의미일 것입니다. 하나님은 우리를 그리고 이 세상을 사랑하십니까? 예스, 네, 맞습니다. 하나님은 그 사랑을 우리 안에 온전히 이루기 위해서 스스로 그의 독생자 아들 예수님을 보내주셨습니까? Yes, 네입니다. 하나님은 오늘도 그 사랑의 관계를 이 땅에서 우리와 맺어가기 위해 성령을 보내시고 우리와 함께 하십니까? 네, Yes입니다. 우리를 향한 하나님의 마음은 우리를 지으신 순간부터 지금까지 한 번도 변한 적이 없습니다. 우리를 향한 하나님의 사랑과 우리와 영원한 관계를 통하여 사랑을 주고받고 싶으신 그 창조주 하나님의 마음은 단 한 번도 아니오인 적이 없습니다. 이제는 우리가 그 하나님의 변함없는 신실한 사랑과 구원에 있어서 어떻게 응답하냐입니다. 우리도 그 신실하고 변함없으신 하나님께 예스, 아멘으로 응답해야만 합니다. 그것이 하나님을 믿고 따르는 하나님을 사랑하는 자들의 가장 자연스러운 반응일 것입니다. 이 아멘이라는 단어를 넣어서 우리의 삶을 오늘 한번 고백해 봅시다. 오늘 이 화요일 하루를 살아가는 동안 하나님이 여러분과 함께 하십니까? 아멘입니다. 오늘 우리가 만나는 어려움 가운데 우리를 화나게 하는, 우리를 슬퍼하게 하는, 우리를 낙심시키는 그러한 일들 가운데도 여전히 하나님이 함께 하시고 그 일을 통하여 새 일을 행하시고 극복하도록 이끄실 것입니까? 네, 아멘입니다. 우리가 오늘 하루 동안 마주하는 기쁨과 즐거움과 감사하는 그 모든 행복한 웃음 속에 하나님의 섭리와 간섭하심이 담겨 있습니까? 네, 아멘입니다. 우리가 그 믿음을 하나님께 드리는 것입니다. 우리를 향해 한 번도 변함없으신 하나님의 그 사랑에 대하여 이제 우리도 신실함으로 반응합시다. 어제나 오늘이나 내일이나 우리가 힘이 들 때나 우리가 즐거울 때나 우리가 건강할 때나 아플 때나 우리의 삶에 좋은 일과 우리가 예상한 대로 우리의 삶이 움직일 때나 혹은 정반대로 그렇지 못할 때나 우리도 변함없이 하나님께 네, 아멘 할 수 있겠습니다. 그것이 우리의 믿음이고 우리의 신앙인 줄 믿습니다. 오늘 하루 어떠한 상황에서든지
하나님께 예라고 대답하고 아멘이라고 응답하는 신실한 주님을 닮은 저와 여러분 되기를 간절히 소망합니다. 우리 함께 기도하고 오늘 묵상을 마치겠습니다. 함께 기도하시겠습니다.